คนเที่ยวใหม่ๆ กะดุดแตกถีบเบิดนี่ นี่คือจังซี่แหละนี่ นี่ มีแต่ฮอยมันดุดเบิดนี่ แถวนี้ เสียงหมูกินบักบกทุกคน คาดว่าสิเป็นหมูซุ่มนะ เพราะว่าเสียงมันหลายโต งูจงอางทุกคน งูจงอาง งูจงอาง โอ้ 2 เมตรกว่าๆ เบิ่งติทุกคน ความยาว งูชนิดนี้มันมีพิษร้ายแรงเลยทุกคน ถ้ากัดหรือฉกนี่อาจถึงตายได้เนาะ จุดพิเศษของมันก็คือคอมันสิสีเหลืองเนาะ เวลาพ้อผู้คนหรือว่าตื่นหรือว่าย้านกลัวนี่มันก็สิยกแม่เบี้ยขึ้นนะ สูง งูประเภทนี้ยกแม่เบี้ยสูง คล้ายๆ สิว่าพ่นพิษก็เป็นได้ คล้ายกันกับงูเห่าบ้านเฮาแหละทุกคน แต่จงอางของแท้ทุกคน สังเกตที่หัวมันนะ หัวมันก็คืออันแต่บักเขียบทุกคน พื้นคอของมัน มันสิเป็นเหลืองนะ พื้นท้องนี่สีดำ สบายดียามแลงทุกคน มื้อนี้นายพรานสิออกไต่ตาเนาะ มื้อนี้ไปคนเดียวนะ ลุยเดี่ยว เพราะว่าทีมงานก็ไปแต่ช่วงหัวค่ำพุ้นเนาะ โอ้ 2 เมตรกว่าๆ เบิ่งติทุกคน ความยาว บ่ว่าสิเป็นพรานเฮี้ยง พรานมองเนาะ หรือว่าพรานทองก็แยกย้ายกัน บางคนก็ไปขึ้นนั่งห้าง แต่ว่าบางคนก็หาเลาะไต่ตาเนาะ ตามถนัดของอันไผของมันนั่นแหละเนาะ ส่วนนายพรานเองก็ไปคนเดียวมื้อนี้ พุ้นแหละสิเลาะไต่ตาตามอันสายทางที่ว่าเฮาอันขี่รถมาหว่างแลงนี่ เพราะว่านายพรานเห็นบักเวอเนาะ มันออกดุดแถวข้างๆ ทาง โอ้ มันกินบักบกหลายเด้ทุกคนเอ้ย แตกถีบเบิดเนาะ มื้อนี้สิเป็นจั่งใดก็ลองไปเบิ่งหั้นแหละทุกคน เพราะว่าอากาศก็หนาวแน่ ลมก็ค่อนข้างสิแฮงนะ ก็ลมนี่แหละสิเป็นอุปสรรคหลักๆ แก่การเฮาเข้า หรือว่าตอนเฮาพ้อหมู เพราะว่าหมูนี่มันก็สิมีประสาทสัมผัสดี คือว่าดังดีหั้นแหละทุกคน ไปเบิ่งนำกันมื้อนี้ สิโชคสิหมานอิหยังก็ได้ หลังจากที่เฮาบ่ได้มาก็เป็นเดือนแล้วเนาะ เพราะว่ายังติดภารกิจเกี่ยวข้าวเกี่ยวน้ำ มาเที่ยวนี้เป็นครั้งแรกนะ มาร่วมทีมงานเนาะ มาชุดนี้เต็มทีมงานคือทุกคนเห็นหั้นแหละเนาะ 10 ปลายกว่าชีวิตนะ เฉพาะคนเฮาก็ประมาณ 10 คน น้องหมาอีกสาม ไป มื้อนี้ไปเบิ่งกัน สิมีเหตุการณ์อิหยังก็ได้เนาะ ไป เฮาก็สิข้ามฟากไปเบื้องนั้นคืนเนาะ เบื้องที่เฮามาหว่างแลงนี่แหละ ฮู้ เย็นขนาดทุกคน น้ำนี่เย็นเบิดเท่านั้น มันเป็นน้ำป่านะ น้ำอยู่ภูมันเย็น น้ำขี้หิน นั่งรถมาบางแลงนี่กะพอดมันดุดหลายได้ทุกคนเอ้ย บ่ว่าสิเป็นทางรถเนาะ ทางคนเที่ยวใหม่ๆ นี่กะดุดนะ มันกะลอยกินลอยอยากนั่นแหละเนาะ คนเที่ยวใหม่ๆ กะดุดแตกถีบเบิดนี่ นี่คือจังซี่แหละนี่ นี่ มีแต่ฮอยมันดุดเบิดนี่แถวนี้ มันกะอยู่บ่ไกลคนปานใดเด้ทุกคน นี่ นี่ บางทีมันดุดแตกไปเบิดเลย ทางรถเฮามาบางแลงนี่แหละ นี่ เนี่ยเบิ่งน้ำรถเหยียบนี่ก็ยังใหม่ๆ อยู่ เส้นทางตัวนี้รถมันกะสิเที่ยวเลย แต่ว่าตอนดึกๆ เนาะ อากาศเงียบๆ มันสิลงมาดุดกินขี้กระเดือนนี่ตามตอพัง เบิ่งติผู้ แตกไปเบิดเลย งูจงอางทุกคน งูจงอาง งูจงอาง โอ้ มันตายแล้วทุกคน นายพรานคิดว่ามันยังบ่ทันได้ตาย แนมเห็นแต่ไกลเหลือมมาบลงหนึ่งนี่ เบิ่งคักๆ แม่นงูจงอางทุกคน งูจงอางนี่มันอยู่กลางทางทุกคน สงสัยที่ว่าผู้คนผ่านมาพ้อมัน เลยฆ่ามันตายทุกคน แล้วก็บ่หานเอานะ นี่มาเบิ่งติ โตก็บ่ใหญ่ปานใดดอกทุกคน นี่ นี่แหละจงอางของแท้ทุกคน สังเกตที่หัวมันนะ หัวมันก็คืออันแต่บักเขียบทุกคน นายพรานก็บ่ฮู้ว่ามันสิเป็นตัวผู้หรือตัวเมียเนาะ ถืกปืนเขานะ สงสัยขวางทาง แต่ว่าเขาก็บ่หานสิเอา เขาบ่หานเอา เพราะว่างูชนิดนี้มันมีพิษร้ายแรงเด้ทุกคน ถ้ากัดหรือฉกนี่อาจถึงตายได้เนาะ จุดพิเศษของมันก็คือคอมันสิสีเหลืองเนาะ เวลาพ้อผู้คนหรือว่าตื่นหรือว่าย้านกลัวนี่มันก็สิยกแม่เบี้ยขึ้นนะ สูง งูประเภทนี้ยกแม่เบี้ยสูง คล้ายๆ สิว่าพ่นพิษก็เป็นได้ คล้ายกันกับงูเห่าบ้านเฮาแหละทุกคน พื้นคอของมัน มันสิเป็นเหลืองนะ พื้นคอเหลือง พื้นท้องนี่สีดำ ป๊าดโธ่ ถือว่างูจงอางตัวนี้ก็ใหญ่พอสมควร แต่ว่ามันก็ยังบ่ทันได้เต็มวัยทุกคน นายพรานก็สิปะไว้อยู่นี่แหละเนาะ บ่ได้เอาเมือ คันว่าบางคนก็สิเอาเมือกินก็ได้เด้ทุกคน เพราะว่านายพรานก็ยังสิไปหน้านะ เพราะว่าเผลอๆ ก็ค่อนสิแจ้งพู้นแหละจั่งสิได้เมือ มันก็เอาเมือยากลำบาก ที่จริงก็นายพรานก็กินอยู่ดอกเนาะ เฮาเอาไปย่าง ย่างตากแห้ง ย่างไฟ บัดเฮาเอามาต้มหอมเด้ทุกคน หอม สิมีรสชาตินัว แซ่บ แซ่บคัก พิเศษแม่นหนังมัน ยำกุดกุดกุด แซ่บคัก ทิ้งปะไว้ข้างทางนี่แหละ ไป บัดนี้ เดินทางต่อ เพราะว่าต้นหมากบกในต่อหน้านี่ก็มีหลายเด้ทุกคน เทื่อว่าตอนดึกๆ มันสิออกมาหาเลาะโคบกบกเนาะ ไปเบิ่งอีก เป็นหมู่ซุมนะ เพราะว่าเสียงมันหลายโต ตอนนี้มันยังอยู่ไกลอยู่ทุกคน พู้นแหละ ได้ยินเสียงอยู่ไกลๆ อยู่ เดี๋ยวนายพรานสิเข้าไปนะจักหน่อยนี่ เสียงยังอยู่ไกลอยู่ทุกคน เฮาว่าสิเข้าไปเบิ่งจักหน่อย แล้วซาดทุกคนเอ้ย ตื่นไปแล้วนะ หนึ่งนี่ มันเป็นหมู่ซุมไง ขบกันกุกกากกุกกากอยู่ คือทุกคนได้ยินนั่นแหละ น่าเสียดาย นายพรานมาคนเดียว เข้านำกะบ่ทัน มันตื่นไปก่อน เพราะว่าบ่อนมันกินกะหกแน่เนาะ ปวดหัวเด้ทุกคน ถ้าว่ามันบ่ล้มมันเรียบร้อยเลยทุกคน ได้ทับ เพราะว่านายพรานเข้าไประยะประชิดแหละ จนได้ยินเสียงมันชัดแจ๋วเลยนะ แต่ว่ามันค่อนข้างล้ม มันเลยได้กิน มันก็แตกไปเลยบาดนี้ โอ้ น่าเสียดายทุกคน แตกเข้าไปนี่เบิดเลยทุกคนเอ้ย โอ้ น่าเสียดายอีหลี มึงตินี่ ร่องรอยมันกิน ยังเปียกๆ อยู่นี่ มีแต่หมูตัวใหญ่ๆ นะ ประมาณสองสามตัวนี่แหละ โอ้ ได้ยินขบแต่ไกลพู้นเนาะ เข้ามาใกล้ๆ แบบว่าแฮงขบกันใส่ ถ้าว่าบ่ล้มนี่ ได้ทับมันแน่นอนเลยทุกคน น่าเสียดายอีหลี ไป บาดนี้ เฮาสิย่างเลาะเดินหน้าต่อ ย้านว่าสิพ้อมันอีกเนาะ น่าเด้ น่าเสียดายอีหลี ไป เฮาบ่ได้ตัวนี้กะยังบ่ท้อดอกทุกคน ไปจนสุดความสามารถพู้นแหละเนาะ ไป เอาเลยเด้อ บาดนี้ทุกคน นายพรานได้ยินเสียงรหัสกะบังทีมงานเฮาทับแล้ว เสียงแตกแล้ว ดังก้องทิพย์เลย น่าสิทับเนื้อใหญ่นะทุกคน เพราะว่าเสียงกะบังนี่ทับลงขี้ดินนะ บ่แม่นปิ้นปากขึ้นเทิง ถ้าว่าเฮาทับลงขี้ดินนี่ ต้องทับเนื้อ เพราะว่าเสียงนี่มันสิก้องไหลไปตามขี้ดินนะ เอ้า พอดีแล้วบาดนี้ คิดว่าสิไปไต่ตาเลาะต่ออีก นายพรานก็สิกลับเมือทับพู้นแหละเนาะ เมือเบิ่งสภาพการอยู่ทับ ได้ยินเสียงกะบังแนวนี้ ต้องมีสภาพแน่นอนทุกคน แต่ว่าเฮาก็ยังบ่ฮู้ว่าสิเป็นของทีมงานเฮานะ เดี๋ยวนายพรานก็สิหลบเมือทางเก่านี่แหละเนาะ ไป หลบไปเบิ่งกัน เพราะว่าข้าวแลงก็ยังบ่ทันได้กินเด้ทุกคน มาก่อน ไป เมือบาดนี้เฮา เมือเบิ่งพู้นแหละ คาดว่า ค่อนสิแจ้งพู้นแหละ จั่งสิออกลัดต่อ ถ้าว่าบ่มีสภาพการณ์หยังนะ ไป มีลุ้นแหละทุกคน ตอนนี้ก็นายพรานก็มาฮอดบ่อนงูจงอางแหละทุกคน คิดว่าสิบ่เอามันนะ คิดว่าสิไปหน้า มาคิดๆ แล้วก็เสียดายมันทุกคน กะเทินได้หลบมาทางเก่า มาคิดแล้วแล้วก็เสียดายมัน เพราะว่าเนื้องูจงอางนี่แซ่บเด้ทุกคน กะมันก็ยังสดอยู่เนาะ มันก็บ่ทันได้เน่า นายพรานก็สิเก็บเมือทับนำ ไคกว่าเมือมือเปล่าทุกคน อันที่แน่ๆ กะทางทับเฮากะสงสัยมีสภาพแล้วแหละ ฮะ เบิ่ง เฮามาเบิ่งกันว่างูตัวนี้มันสิยาวจักแมตรนะ บ่ธรรมดาเด้ทุกคน ยาวเด้ นะ นายพรานสิคืบเบิ่งเด้อ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 11 12 13 คืบ 13 คืบปลายๆ ทุกคน สรุปแล้วงูตัวนี้ยาวประมาณ 2 เมตรกว่าๆ นะ อ่ะ นายพรานก็สิเอาเมือนำ ไป บัดนี้ จามเมือทับเฮา ของกินก็ได้ล่ะ ก็ถือว่าหมานนะ หมานแบบเก็บของเก่าเขา อะ จะได้ก็ยอมรับแหละมื้อนี้เนาะ หากินบ่หมาน ก็ไคแน่ แต่ว่าได้เก็บซากของเขา มันก็ยังสดอยู่เด้ทุกคน คิดว่าสิบ่เอาแหละแรกๆ กะเทินได้หลบมาทางเก่าแล้วก็สิเอาเมือเลย มีแต่ว่าเฮารอลุ้นกันเนาะ ว่าเสียงที่กะบังนายพรานยินหั่น มันแม่นของทีมงานเฮาหรือบ่ นายพรานได้ยินสองนัดเลยเด้ทุกคน สองนัดซ้อนๆ กันนะ อันหนึ่งน่าสิเป็นของอันพรานทอง แต่ว่าส่วนอันสองหั่นกะบ่ฮู้ว่าสิเป็นของไผนะ โอ้ ดังก้องทีบหยังวะ ไปๆ เมือเบิ่งบัดนี้ เจ้ามาเป็นวำวำ ย่านว่าถ้ามีสภาพย่านทีมงานเฮาถ่านะ ตอนนี้เฮากะมาหม่อๆ สิฮอดทับแหละเนาะ กำลังฮอดแก่ง แก่งทางรถนะ โอ้ย เย็นแท้น้ำก็ได้ ที ทีแรกว่าเฮาว่าสินอนนี่แหละ แต่ว่าย้านหนาว เฮาเลยขึ้นไปนอนเทิงเนาะ ไป เจ้า เจ้า เจ้าเป็ดเจ้ามื้อนี้นะ มาเบิ่งกันว่ามันแม่นของทีมงานเฮาหรือบ่เนาะ เสียงที่ดังขึ้นมา อ่ะ ตอนนี้เฮาก็มาฮอดทับแล้ว ทีมงานเฮาก็มาทับเบิดแหละ น่าสิบ่แม่นของทีมงานเฮานะ เสียงกระบัง แต่ที่แน่ๆ ก็ยังมีลุ้นอยู่ดอกเนาะ เพราะว่าอันพราน หัวหน้านายพรานเพิ่นไปนะ ปรมาจารย์เพิ่นก็บ่ทันได้มา พรานเฮี้ยงก็ยังอยู่ บ่ทันได้ไปทางใด ส่วนพรานทองก็มาแล้วพุ้น นอนยิงแข้วพะแยะอยู่ หึ มาไวแท้ มันหนาว เอานี่ ยัง โอ้ อีหลาเขาเหลือง ใจเบิด อีหลาบ่ฮะ อีหลาเขาเหลือง โอ้ เป็นตาย้านเฮ้ย 2 เมตรปลาย 2 เมตรปลาย เออ ยังคือมันต้องเห็นเนาะ มันอยู่ไสนี่ มันอยู่ในทางนี่แล้ว งูลายบ่ลาย นายพรานเฮากะมาแต่นั่งห้าง นอนเบิดเลย โอ้ย พรานทอง ทนหนาวบ่ได้เพิ่นว่า อ่ะ บัดนี้นายพรานกะสิเผาโตเอามานี่แหละ เก็บของเก่าเขา ดีกว่าสิปะให้มันเน่านะ ลักษณะนี้มันคือดีกว่าที่เขาเรียกบุรักอีกอะ แบตเบิด กำลังเล่นรถปัจจุบันก็เปิดแบต โอ้ย จะได้พรานทอง รอบสองนี่บ่ไปอีกบ่ ไปหาทับนั่นแหละ จะได้กับเต็มที่แหละ เฮ็ดจะได้พอดหมูก็แตกที่อยู่ สินอนได้บ่มื้อแลงนี่ ไปพรานหม้องบ่ ย่างไปทางไหนแม่งเก็บแม่งแปด นี่ พรานหม้องก็มาเลย พรานหม้องมาหลากหลังหมู่ จะได้นายพราน เอานะ อยาก เฮ้ เลยมา ข้อยคิดว่าเจ้ามานำข้อยไปหามได้นี่ มานำมาแล้วไปหามไม้พื้น มันหนาว โย เสียงกระบังไผสะแตก ไม่ใช่ โอ้ย ข้อยโลดดีใจ คิดว่าบ่เจ้าทับ โอ้ บ่ สองบาทนั่นได ใช่หมอ โอ้ ขึ้นอยู่น้ำเอาลง แล้วสาดบาดนี่ เนี่ย ถ้าของขึ้นข้างในโกน โอ้ ใส่กับหรือว่าโพ่นปวก ตัวมันแล้วๆ บ่แม่นทุกคนเอ้ย พรานหม้องกับบ่แม่น ยังเหลือแต่ถ้าพ่อแหละ บ่ทันได้มา ฮะ โอ้ สอง โอ้ย สอง ฝากความหวังนำพรานหม้องบ่ได้กิน ถ้าจอดเรือกะเหมาะเจาะอีหลี อ่ะ ตอนนี้เฮาก็ชำแหละเป็นที่เรียบร้อยแล้วเนาะ บัดนี้เฮาก็สิเอาไปขึ้นฮ้าน รมควันไว้ เพื่อว่าเฮาสิต้มกินมื้ออื่นนะ ฮ้านกะ แต่ทีมงานนะเฮ็ดแต่ชุดก่อนพู้นแหละเนาะ เพิ่นเฮ็ดฮ้าน ฮ้านกะแต่ทีมงานเฮาเฮ็ดในชุดก่อนพู้นแหละเนาะ เพิ่นเฮ็ดย่างหมากเวอ รอบนี้เฮาก็ใช้งานต่อ หิวข้าวแล้วบัดนี้ ข้าวแลงบ่ทันได้กิน ปิ้งกบก่อน ได้กบน้อยมาตัวหนึ่ง มันก็สิหมกมัน โอ้ ยิ่งเดิกยิ่งหนาวเด้อ หมกมันกิน ข้อยรู้ว่าพวกเจ้าทับ เข้าก็ว่าโต โย เสียงกระบังไผซะ ข้อยโลดดีใจได้ยินเสียงกระบังแล้วมา ฟ้าวคืนมาทับ คิดว่าอันทีมงานสิมาเอิ้นไปหามเอา โอ้ เสียงแน่นเท่าใด เสียงกระบังน่ะ 2 บาท เออ บ่พ้อหยังบ่ บ่มีฟังเบิ่งเลย คนหลายเนาะ อ่ะ ไปอีกจอบ ข้อยนี่แหละเอามาอ่ะ โอ้ ผิดหวังนะบาดนี้ ดีแน่แต่เก็บอันบักจองมา ถ้าว่าบ่เอาอีหลาเขาเรื่องมาหั่นกะบ่ได้หยัง มาแต่โต ของแนวคิดว่าผู้เจ้าทับ เพราะว่า ฟ้าวมาทันทีโลด โอ้ เจ้าหัวโต โย ผู้ใดกับผู้ใดเนาะ หนูก็โอ้ย บังเอิญจะได้ไปแต่ละเทื่อก็จะบ่ โต โอ้ บ่ทันสุกมันก็ได้ เลาะที่สองแล้วผมพอสามแล้วตอนพอ โฮมดมยังเลย มามา บัดนี้ กินข้าวตอนดึก เพราะว่าข้าวแลงบ่ทันได้กิน มาเด้อ มาเด้อ กินเบิดแล้วบ่ เออ กินหมดแล้ว นี่แหละ โอ้ย ปิ้งอาโจะนี่ อาโจะน้อยตัวหนึ่ง เรียกไปเด้อ ยังบิน โอ้ย เจ้าก็ดีใจแหล้ว ได้ยินเสียงปืนแตกแน่นบ่แน่น คิดว่าของทีมงานแหละก็ฟ้าวจ้าวโลด เอาแมงยาวแล้วก็จ้าวมา เอามามิดดี มาเลย นอนไผนอนมันทางนี้ก็ได้ โย เอาแม่มันนี่สุกเลย กินบ่พอ น้ำมันสิกินเด้ อยากนอน นอนบ่หลับนำพวกเจ้า เกี่ยวหยัง เจ้าเว้าเลย คนบ่ทันนอน เออ จักน้ำไฟแล้ว คนบ่ทันตาย เฮ้ย เว้าเลย เว้าเลย ผมนอน เอากินในที่ เอาไหม เอามา งีบก่อน จักงีบหนึ่ง หมู่มัน ก่อนสิแจ้งพุ้นแหละ จั่งสิไปต่อ โอ้ย พักผ่อนเอาแฮงก่อน เอากับที่นี่แหละ